ติยัมปิธัมมัง สรณัง คัจฉามิ ตุติยัมปิสังฆัง สรณัง คัจฉามิ ตติยัมปิพุทธัง สรณัง คัจฉามิ ตติยัมปิธัมมัง สรณัง คัจฉามิ ตติยัมปิสังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนาโป สะกุณัสสะสัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนาโป สะกุณัสสะสัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะสัทโธ ปาปักขะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สัตถิสังขะโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมะทักขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภาหรือพระองค์ภา ขอพระองค์ท่านนั้นจงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรงยิ่งๆ ขึ้นไป ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุ เปิ้นก็บอกตักเตือนว่าระยะนี้อากาศเริ่มหนาวเริ่มเย็น จะไปป่อยตั๋วหื้อได้ฮับอากาศหนาวเย็นล้ำไป มันจะเป๋นนั้นจะเป๋นนี้ หื้อ ร่างกายได้รับความอบอุ่น เรื่องฟ้าเรื่องฝน ปุ้นไปตกตางภาคใต้สี่ห้าจังหวัด น้ำท่วมป้อออกแม่ออกตังหลาย ทุกจังหวัด บางตี้ตางเข้าก็ยาก ไฟฟ้าก็ดับ คนก็สามารถติดเตียงเหีย จ้วยตั๋วเก่าบ่ได้ หน่วยกู้ภัย มูลนิธิ หน่วยงานราชก๋านก็จ้วยกั๋น ลุยน้ำจ้วยกั๋น เนี่ย คนไทยเฮาตึงบ่ละบ่ทิ้งกั๋น แล้วเจียงใหม่ เจียงฮาย เมืองแป้ เมืองน่าน ละปูน เฮาเจอภัยอย่างอี้ เปิ้นก็จ้วยเฮา แม้แต่ตุ๊เจ้าพระมหาเถระก็ลงจ้วยปี้น้องจาวบ้าน บ่ได้ญาติโยม เพราะเฮาอยู่ร่วมกั๋นในโลกนี้ มีหยังก็จ้วยกั๋นไป แบ่งปั๋นกั๋นไปนะ ตุ๊เข้าไปตึกอะ เข้าลุยน้ำนี่นะ มันม่วน แต่อย่างว่าสุขภาพก๋ายบ่ค่อยดีก็จ้วยไปตางอ้อม นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงบ่าเดี่ยวนี้ หนองตองใก้เคียงมีรายงานฝนตกเน่อ อากาศก็เย็นลงมา ตะวานี้สูง 33 ต่ำ 17 องศา เดี๋ยวนี้ 17 เนี่ย ตะวานี้กิ๋นข้าวงายเจ๊าแล้ว ก็ไปกระตำบุญขึ้นบ้านใหม่ของคุณโยมเขา เปิ้นก็นิมนต์ตุ๊เจ้าห้าต๋น ก็เลยไปเป๋นประธาน นำเจริญพุทธมนต์ สืบอุราจะต๋าต๋ามแบบเบ้าโบราณ จบแล้วก็เตสน์เตสนาธรรมจยมงคลขึ้นบ้านใหม่ มีญาติโยมหลายต้านหลายคนบอกว่า จะนิมนต์ไปขึ้นบ้านใหม่ตุ๊ลุงไปก่อ ไป ถ้าว่างตึงไป ไปเจริญพุทธมนต์สืบอุราจะต๋า เปิ้นนิมนต์ไป ไปตังต้าน บ่ว่าไก๋ บ่ว่าใก้ เพราะศรัทธาเป๋นผู้มีพระคุณต่อพุทธศาสนา ต่อวัด ต่อพระสงฆ์องค์เณร เพราะศรัทธาเป๋นชาวพุทธ เพราะศรัทธาก็เป๋นเปื้อนร่วมโลกร่วมชีวิตเดียวกั๋น ฉะนั้นนิมนต์ไปก็จะไป เปิ้นทำบุญขึ้นบ้านใหม่สืบอุราจะต๋าเอ้นะ ไป ก็ใจ๊เวลาอยู่ตึงเตสน์ตึงหยังตึงสวดก็ชั่วโมงป๋าย ก็หลังจากนั้นก็หื้อศีลหื้อปอน อายุ วัณโณ สัง พลัง เปิ้นก็เลี้ยงเพล ฉันเพลแล้วก็ปิ๊กมาวัด พักผ่อนชั่วขณะนึ่งก็ออกไปประชุม ร่วมกับคณะสงฆ์ตำบลหนองตองเขต 2 และหน่วยงานองค์กรต่างๆ ศรัทธาวัดป่าเป้าเกี่ยวกับเรื่องงานพระราชทานเพลิงศพ ของท่านครูบาบุญปั๋น หรือพระครูปัญญาวิมล อดีตที่ปรึกษาเจ้าคณะตำบล อดีตเจ้าอาวาส จะทำการพระราชทานเพลิง ในวันตี้ 22 เดือนธันวาคม พุทธศักราช 2567 เจ้าสรีระร่างกายนอนบนปราสาทนกหัสดีลิงค์ วันตี้ 18 19 20 21 เมื่อคืนมีเตสน์มีสวด มีก๋านกระตำบุญทุกวัน ปู๋จาหลัว ปู๋จาพระไตรกั๋นอี้นะ จ๋นเถิงวันพระราชทาน ปิ๊กมาวัดมาวาก็มานั่งเตสน์เตสนาบันทึกเสียงธรรมะ รายก๋านธรรมะก่อนนอน รายก๋านธรรมะเสียงต๋ามสาย ของทางเทศบาลอีก เมื่อค่ำเมื่อคืนได้ไปไหน อยู่วัด เนี่ย ญาติโยมก็เป๋นกิจ ภารกิจ มันจะต้องทำ มันจะต้องปฏิบัติ อย่างใดก็ต๋าม ญาติโยม ป้อออกแม่ออก ก๋านอยู่ร่วมกับสังคมเนี่ย เฮาก็ต้องเอาสังคมหมู่มากหมู่หลายว่า กำว่าว่าตั๋วนี้คือว่าในตางดี ทำในตางดีนะ บ่ใจ้ว่าเปิ้นจักเปิ้นจุงไปตางใดก็ไปหมด ดีบ่ดีบ่ฮู้ อี้นะ เปื้อฮู้ขิง น้ำแม่ปิงบ่แห้ง ฉะนั้นสังคมอยู่ตวยกั๋นเนี่ย มันจึงมีอย่าง และจ๋ำเป๋นต้องใจ๊หลักธรรมในตางพุทธศาสนา คือขันติธรรม คือความอดทนอดกลั้น อยู่ตวยกั๋นสองคนขึ้นไป มักจะมีเรื่องอู้จ๋าขัดแย้งกั๋น ขัดใจ๋กั๋น อย่างบางคนบางด้านเถียงกั๋นนี่ ปะโถ หูดับตับไหม้ ด่ากั๋น แย่งกั๋น ก็เรียกว่าแก่นกุยปัดหัวกั๋นละเอีย บ่มีความอดทน บ่มีขันติ ลู่เนาะ เป๋นขันแตกไปอะ ฉะนั้นญาติโยม อยู่ในสังคมเนี่ย ว่าสังคมตุ๊เจ้าพระเณร สังคมญาติโยม มันจะต้องมีขันติ มีความอดทนอดกลั้น ใผจะว่าจะใด ใผจะเยียะอย่างใด เฮาก็บ่ต้องไปถือสาหาโต้ษอะหยังอะ มีอย่างเดียวอะ อภัย อภัย ให้อภัยเป๋นบุญอันยิ่งใหญ่ ไม่ต้องลงทุนใดๆ ทั้งสิ้นนะ ฉะนั้นญาติโยมใผจะด่า ใผจะว่า จะติฉินนินทาอย่างใด เปิ้นจะทำอย่างใด ถ้าเปิ้นเป๋นหมู่มากก็ตวยเปิ้นไปเหีย เฮาจะทำบ่ทำก็เรื่องของเฮา ถ้าหันว่ามันบ่ดี เฮาก็เว้นเหียเนาะ คืออดทนเอาเน่อ อยู่กั๋นนะ แม้แต่ภายในครอบครัว ผัวก็ต้องอด เมียก็ต้องทน ลูกเต้าก็ต้องอดทน อยู่กับตุ๊เจ้าก็ต้องอดทนเอา ตุ๊เจ้ามันก็คนลูก อย่างตุ๊เจ้าอ้ายห่า แล้วก็ อย่างก็อ้ายห่าทั้งนั้นน่ะ คนเฒ่ามันก็อ้ายห่าใส่ จะไปโขดไปเกลียดหยังกั๋นเน่อ อดกลั้นเน่อ ป้อออกแม่ออก เขาก็ด่า ปล่อยเขาด่า จะด่าเป๋นหมูเป๋นหมาก็ปล่อยเขา ส่วนบ่าโก้นนั่น เออ กูบ่ใจ้มีหาง กูก็บ่ใจ้หมู กูก็บ่ใจ้หมา กูก็บ่ใจ้วอกใจ้ก้างหยังอะนะ เออ ท่านทั้งหลาย สิ่งเหล่านี้ต้องอดกลั้น เมื่อมีความอดทนเนี่ย ความงดงามก็เกิดขึ้น ลองว่าบ่อดกะ ใบหน้าอย่างยักษ์อย่างเม็นเนี่ย หน้าแดงแสงเหือ ปัดโต กำลูกกุยแน่นแท็ก ญาติโยมตังหลาย มันหมดสวยหมดงามหมดนะ จะแสดงอาก๋านออกมาตังมือตังตี๋นตังอะหยังทุกสิ่งทุกอย่างอะ ไปโขดไปเกลียด อดทนเอา เยียะก๋านเยียะงานปู้น มีหน้าตี้อย่างใดทำอย่างอั้น ก๋านบ้านก๋านจอง ก๋านก๊าก๋านขาย ก๋านปลูกก๋านฝัง ก๋านอ้ำก๋านเฮียน ก๋านสะปะ อันใดเป๋นก๋านดีทำไป จะไปขี้คร้าน จะไปสันหลังยาวเนาะ นี่อู้ฝากไว้ ทนเอาเน่อ งามดีนะ โสรัจจะ ความเสงี่ยม ความสงบเสงี่ยมในด้านจิตใจ๋ นอกจากมีความอดทน ต้องสงบเสงี่ยมเจียมตั๋ว บ่โอ้บ่อวด บ่คุยโม้เนาะ บ่โขดบ่เกลียดหื้อใผ ผ่อใบหน้ายิ้มแย้มแจ่มใส อันมีความสุขต่อเฮายังปอ คนตังหลายผ่อ โอ้ เปิ้นงามเนาะ งามตึงนอก งามตึงใน ไป ป๋นคนมีน้ำจิตน้ำใจ๋ เปิ้นเป๋นคนสงบเสงี่ยมดี ใผจะว่าอย่างใด เปิ้นก็ตึงบ่ถือสาหาโต้ษ เออ เนี่ย คนมีบุญ คนมีศีล คนมีธรรม เป๋นจานี้ลู มันงามไปหมดนะ เต้าลองขาด